มึงฮู้ได้จั่งใดว่าคนซื่อเจียมอะ เดือนหนึ่งถืกเลขจักเทื่อ ปีหนึ่งเลขหลุดจักงวดรัฐบาล อาทิตย์หนึ่งถืกเลขจักเทื่อ เดือนหนึ่งถืกเลขจักเทื่อ ปีหนึ่งถืกเลขจักเทื่อ จักเทื่อ คนซื่อเจียมเนี่ย ไปสืบประวัติมาก่อน กูซื้อเลขตัวละจักบาท เบิดงวดหนึ่งจักบาท ซื้อตัวละจักบาท สามตัวตรงปีหนึ่งกูถืกจักงวดรัฐบาล โอ้ย พากย์ทางหยอกมันนี่ ครูบาอาจารย์อีหยัง ดูถูกคนอื่น ข้อยบ่มัก ข้อยเกลียดที่สุดคือคนที่ดูถูกคนอื่น คนที่ดูถูกคนอื่น คนที่เหยียบคนที่ต่ำกว่านี่ จักข้อยเป็นหยัง ข้อยซัง บ่ถืกธาตุข้อย เอาง่ายๆ ซะ มันบ่ถืกธาตุข้อย พวกที่มักดูถูกผู้อื่น ข้อยเกลียด บ่มักอีหลีพวกนี้ งวดเมื่อกี้อยากบอกเด้อค่ะอาจารย์ ถืกบนล่างพุ้น บ่คุยซื่อๆ เลขปู่นี่ วันอาทิตย์ก็ซื้อของไปไหว้นู่นนั่นนี่นี่ ผ้าไตรอะ ชุดเดียวนั่น ยังเฮ็ดกันบ่ได้ บัดยามเลขออกมาขอถืกผู้ละเป็นหมื่นเป็นแสน ผ้าไตรชุดเดียวทำบุญกันบ่ได้ เบิดคำสิเว้าคือกันล่ะ มื้ออื่นนี่ก็ทำบุญเนาะค่ะ มื้ออื่นก็ทุกรายชื่อที่ร่วมถวายผ้าไตรมาก็จะนำไปอธิษฐานจิตอยู่โบสถ์เนาะค่ะพี่น้อง มื้ออื่นนี่ล่ะสิได้ฮู้ ขออภัยพี่น้อง ยังไออยู่ มื้ออื่นนี่ล่ะสิได้ฮู้ ตัวเลขมันสิมาทิศทางใด งวดเมื่อกี้ให้ไป 10 กว่ามื้อมันยังออก คนบ่มีบุญบารมีซื้อให้ตายมันก็บ่ถืก บุญน่ะเฮ็ดใส่เจ้าของ มันบ่ได้เฮ็ดใส่ผู้อื่นดอก ศรัทธาผู้ใดก็ทำบุญกับผู้นั้น ศรัทธาผู้ใดก็ไปเอาเลขนำผู้นั้น บ่ต้องเว้ามาก